음식을 그냥 안 드시고 TOP에 맞춰서 음식을 예. TPO. TPO. TOP가 아니고요. TPO. 아, 시간과 장소, 상황에 맞춰서 음식을 드신다. 이게 무슨 얘기입니까, 이게? 예를 들어 이제 겨울에 순댓국을 하나 먹으러 가면은 네. 가서 이걸 시켜요 일단. 순댓국 하나 주세요. 소주도 하나 주세요 하고 다시 나갑니다 겨울에. 반팔만 입고 나가서 한 5분, 10분을 굉장히 추위에 덜덜 떨어요. 굉장히 추워. 네. 무슨 얘기인지 알 것 같아요. 그럼 들어가면 순댓국 나와 있거든요. 네네네. 되게 춥게 만든 다음에 그렇게 먹는 거야. 아, 그걸 맞추는구나, 본인이. 10배는 더 맛있는 거야. 상황을 맞추는